హాయ్ ఫ్రెండ్స్, మనము పిడుగులు పడితే గుర్తించడానికి ఒక యాప్ ఉంటే బాగుంటుందని ఎన్నో రోజులుగా అనుకుంటున్నాము. ఎందుకంటే ఈ పిడుగులు పడుతున్నప్పుడు చుట్టుపక్కల ఎక్కడ పడుతున్నాయో ఏం తెలుస్తుందో తెలిస్తే మనం వాటికి తగిన జాగ్రత్తలు తీసుకోవచ్చు. సో ఇలాంటి యాప్నే మనకు ఐఐటి పుణే వాళ్ళు డెవలప్ చేశారు. ఆ యాప్ నేమ్ వచ్చేసి దామిని యాప్. ఈ యాప్ ఏంటి అంటే మన లొకేషన్ బేస్ చేసుకొని మన చుట్టుపక్కల పిడుగులు ఎక్కడ పడే అవకాశం ఉంది, ఎంత జోన్లో ఉన్నాయి, ఎంత రేంజ్లో ఉన్నాయి అనేది మనకు కనిపిస్తుంది. సో ఈ యాప్ని ప్లేస్టోర్ నుంచి ఫ్రీగా మనం డౌన్లోడ్ చేసుకోవచ్చు. చూడండి, ఈ యాప్ ఓపెన్ అయిపోయింది. ఇదేంటంటే ఐఐటి పుణే వాళ్ళు డెవలప్ చేసిన యాప్. ఇది కంపల్సరీ జీపీఎస్ ఎనేబుల్ చేయాల్సి ఉంటుంది. సో మనం ఎనేబుల్ చేశాక ఇక్కడ చూడండి, గ్రీన్ జోన్ ఇక్కడ ఉంది కదా, దీని లొకేషన్స్లో రెడ్ జోన్ ఉంది అంటే వితిన్ 5 మినిట్స్లో పిడుగులు పడే అవకాశం ఉంది. అండ్ ఆరెంజ్ జోన్ ఆర్ ఎల్లో జోన్ ఉంది కదా, దీనిలో 5 to 10 మినిట్స్లో పిడుగులు పడే అవకాశం ఉంది. ఈ బ్లూ వచ్చేసి 10 to 15 మినిట్స్లో అవకాశం ఉంది. ఇప్పుడు గ్రీన్ జోన్ అంటే ఏంటి అంటే ఇప్పుడు ఎలాంటి పిడుగులు లేవు మన రేంజ్లో, మన